ข่อยก็เยอะแยะ เขาบ่ให้ข่อยหน้าด้านๆ นี่ ข่อยก็ด่าเขา แต่ข่อยก็บ่ไปประจานเขา เขาไปเว้า ด่าเว้ากันในโทรศัพท์จบ มีหยังคุยกันในโทรศัพท์ ผู้ใดเบิ่งคลิปก็ให้คิดเอา เงินที่ยืมไปนั่นนะ ถ้าวันใดวันหนึ่งนะหามาได้แล้วก็กรุณามาคืนเด้อ เงินอันนี้เงินยืมเด้อ บ่แม่นเงินให้ ยืมก็คือต้องคืนเด้อ เพราะว่าหยัง ทางนี้ก็อยากได้คืน แล้วก็ทางนี้ก็สิจะไปใช้หนี้เขาคือกัน เออ ยืมเงินคนอื่นนะ มาให้คนอื่นยืมข่อยก็ได้ ก็เลยเป็นเคราะห์รับใช้หนี้ใช้เขาแทนเขาพี่น้อง เป็นบาปเป็นกรรม ขอบอกตรงๆ ซะ ทุกวันนี้นอนทุกข์ทรมานใจ ต้องมาใช้หนี้ให้เขาแต่ละเดือนแต่ละเดือน นะ กรุณาเอามาคืนเด้อ ข่อยก็สิได้เอาไปใช้เขา ข่อยก็บ่อยากเป็นหนี้บุญคุณไผคือกัน เข้าใจไว้ด้วยนะ ถ้าบ่อยากติดต่อก็บ่ต้องติดต่อ มีมื้อใดโอนผ่านมาโลด เลขบัญชีก็มี ฝากให้คิด ผู้ใดเบิ่งคลิป ข่อยก็ด่าเขา แต่ข่อยก็บ่ไปประจานเขา เขาไปเว้า กรุณาเอามาคืนเด้อ ข่อยก็สิได้เอาไปใช้เขา ข่อยก็บ่อยากเป็นหนี้บุญคุณไผคือกัน เข้าใจไว้ด้วยนะ ข่อยก็ด่าเขา แต่ข่อยก็บ่ไปประจานเขา เขาไปเว้า โอ้ย โง่หรือว่าฉลาดพี่น้อง โอ้ย ฉลาด ฉลาดทำคลิป เออ มึงหนักแล้วกูว่า เอาเบาลงหน่อยเถอะ